ขอนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ผู้ซึ่งเป๋นจิมเจ้าเก๊าเหง้าบรมครูศาสดาจ๋ารย์ ของบรรดาสาธุชนพุทธบริษัทเฮาต้านตังหลาย ขอนมัสการซึ่งพระธรรม อันเป๋นกำสั่งสอนขององค์สมเด็จพระชินวร พร่ำว่าได้ 84,000 พระธรรมขันธ์ ขอนอบน้อมแด่พระอริยสังฆเจ้า สี่กู้แปดจ๋ำพวก อันเป๋นเนื้อนาบุญของบรรดาจาวโลกตังหลาย ขอถวายความเคารพแด่พระเถรานุเถระเจ้าคณะพระสังฆาธิการทุกรูป กราบไหว้สาหลวงป้อต้านพระครูปริยัติยานุศาสน์ รองเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดฝายหิน กราบไหว้สาต้านจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ รองเจ้าอาวาสวัดฝายหิน เจ้าหน้าตี้ประจ๋ำสถานีวิทยุ 104.50 เมกะเฮิรตซ์ ตลอดจ๋นเถิงสถานีเครือข่ายทุกๆ สถานี เจริญปอนศรัทธาญาติโยมตี้ติดต๋ามฮับฟังรายก๋านใต้ร่มพระรัตนตรัย โดยต้านตังหลาย จะได้ปะกับอาตมาภาพผู้ดำเนินรายก๋าน ต้านอนาลัย อนาลโย พระวิปัสสนาจ๋ารย์ประจ๋ำสำนักปฏิบัติธรรมแห่งตี้ 9 วัดพระธาตุหริภุญชัย จังหวัดละปูน เจ้าอาวาสวัดหนองเงือก ตำบลแม่แรง อำเภอป่าซาง จังหวัดละปูน ทุกๆ เจ๊าวันปุ๊ดเวลา 5 นาฬิกาเถิง 6 นาฬิกา จะได้มาปะกั๋นตี้นี่ โดยอาตมาภาพนั้นก็ได้จัดรายก๋านผ่านสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นสถานีวิทยุ FM 104.5 เมกะเฮิรตซ์ วัดฝายหิน สถานีวิทยุกระจายเสียงคลื่น FM 90.75 เมกะเฮิรตซ์ เสียงป่าซาง และสามารถฟังตางออนไลน์ได้ตี้ radio10prathong.net 7382 หรือร่วมโทรศัพท์เข้ามา เป๋นก๋ำลังอกก๋ำลังใจ๋ ถามกำท่องกำถาม ตลอดจ๋นเถิงแสดงกำกึ๊ดกำหัน ตี้เฮาได้สดับฮับฟังธรรม ได้ตี้หมายเลขโทรศัพท์ 080 221 6828 080 221 6828 ศรัทธาญาติโยมทุกท่าน เดือน 3 หนาวที เดือน 4 หนาวหน้า ส่วนเดือน 5 หนาวตี๋นหนาวมือ อันนี้เป๋นกำบ่าเก่าสมัยตะก่อน ตื่นมายามเจ๊าหนาวแต๊หนาวว่า ลุกนึ่งข้าวเป่าไฟกั๋น พร้อมตี้จะนำเอาล้อเกวียน ล้องัว ล้อควาย ออกจากบ้านไปเพื่อปากั๋นไปเกี่ยวข้าวเกี่ยวน้ำ จะได้เก็บเอาเม็ดข้าวอันเป๋นรวงทุ่งรวงทองตี้มีก้า ปากั๋นไปตี๋ข้าวพ่อง ตี๋กั๋นตุ๊บๆ ตับๆ โดยเฉพาะหน้าเนี้ยเป๋นหน้าตี้เปิ้นตี๋ข้าวกั๋น ศรัทธาเฮาเจ้าข้าตังหลาย ถึงแม้ว่าอากาศหนาวเปียงใด แต่เฮาก็มีความสุขใจ๋ตี้เฮามีความอุ่นใจ๋ จะไปเอาข้าวใส่เล้าใส่หลองเฮา ออกไปกั๋นยามเจ๊านะ เสียงกะลกควายพ่อง เสียงของกระดิ่งงัวพ่องดังขึ้น เป๋นสัญญาณว่าข้างบ้านก็ต้องได้ลุกละ เปิ้นไปเฮาก็ต้องไป แล้วออกไป ไปเยียะก๋านกั๋น กว่าจะปิ๊กปอกเข้ามาได้ ปุ้นเนาะ เป๋นเวลาอยู่ค่ำแลง ตะวันบ่ตกบ่ลงเปียงใดก็บ่ปิ๊กบ้านปิ๊กจอง พักผ่อนกั๋นในยามหนุ่มยามสาว อายุ 30-40 พักผ่อนกั๋นแล้วแค่คืนเดียวก็หายเหน็ดหายเหนื่อย แหมวันนึ่งก็ยังเยียะก๋านเยียะงานได้อย่างนักเลยทีเดียว แต่สมัยบ่าเดี่ยวสังขารล่วงเลยเข้ามา อายุ 60 ปลาย 70 ขึ้นมาแล้ว เสมือนดังตะวันตี้คล้อยลงไป เวลาประมาณว่าได้ 3 โมงแลง 4 โมงแลง บางคนก็แก่กว่านั้นก็เหมือน 5 โมง 6 โมง ใก้จะลาลับขอบฟ้าไป ก่ำลังก็ตกลงไป สังเกตเวลาเฮาเยียะก๋านเยียะงานอย่างอิดอย่างม้อย เฮามานั่งพักนั่งผ่อนนั้นวันเดียว นอนหลับข้ามคืนไปบ่หาย บางเตื้อต้องใจ๊เวลาเป๋น 2-3 วัน บางท่านบางคนนั้นก็เกิดอาก๋านป่วยขึ้นมา อาศัยระยะเวลาก๋านป่วยนั้นยาวนานกว่าคราวครั้งตี้เป๋นคนหนุ่มคนสาว พอได้เจ็บได้ป่วยแล้วกว่าจะฟื้นตั๋ว กว่าก่ำลังวังชาจะปิ๊กปอกมาได้นั้น ก็ใจ๊ระยะเวลาเมิน เว้นไว้เหียแต่ว่าก๋านดูแลสุขภาพก๋าย และได้ก่ำลังใจ๋ตี้ดีแล้ว ก็เป๋นโอกาสหื้อคนคนนั้นได้ปิ๊กปอกฟื้นฟูมาเป๋นปกติได้โดยเวย อันนี้เป๋นเรื่องธรรมชาติ ตี้เฮาอยู่กับธรรมชาติ ปฏิบัติตนแบบธรรมชาติ ชีวิตเฮาเลยบ่มีความเดือดร้อนหยัง แต่ถ้าเมื่อใดก็ต๋ามตี้เฮาฝืนธรรมชาติ อยู่กับเทคโนโลยีนักๆ อยู่กับอะหยังตี้มันสะดวกสบายง่ายยิ่งขึ้น เฮาก็เตรียมฮับผลกระทบตี้มันเกิดขึ้นได้ ยกตั๋วอย่างบ่ว่าจะเป๋นเรื่องของอาหารก๋านกิ๋น สมัยก่อนเฮาเก็บเอาผักไม้ไซเขือ ต๋ามขอบฮั้วขอบฮาว เปิ้นฮ้องว่ารั้วกินได้ ก็ปากั๋นนำเอาผักเหล่านั้นมา บ่ต้องแจ้น้ำ ส้วยๆๆ เหีย เรียบร้อยแล้วก็ปากั๋นกก ปากั๋นหั่น ปากั๋นได้ปาด แล้วก็เอาจิ๊นตี้เปิ้นจ๋างจะและนั่นน่ะ สีบ่งามบ่งามน่ะ ก็เอามาแก๋งกั๋นนะ เตื้อก็เอามาแป๋งเป๋นน้ำพริกพ่อง เอาผักเหล่านั้นมานึ่งพ่อง กิ๋นกั๋นไปต๋ามนั้น ก็บ่ฮู้จักกำว่าเบาหวานมันคืออะหยัง แต่คนสมัยบ่าเดี่ยวเนี่ย โห ถ้าโฮงยาเปิ้นนัดแล้วนะโยม วันก๋านอี้เนาะ จะว่าบางตี้ก็เป๋นวันก๋าน บางตี้ก็เป๋นวันปุ๊ด โฮงพยาบาลปอล้น ฮับคนปอบ่ได้ เพราะว่าคนเนี่ยมากวดหยัง มากวดเบาหวาน บางคนก็มากวดความดัน บางคนก็มากวดไขมัน บางคนก็กวดโรคหัวใจ๋อย่างเงี้ย มันก็เลยก๋ายเป๋นว่า สังคมตี้เรียบๆ โวยๆ นะ อย่างบ่าเดี่ยวนี่ ก็ก่อหื้อเกิดความเครียด แล้วก็ส่งผลทำหื้อสุขภาพเฮาแย่ได้ ฉะนั้นแล้วอะหยังก็ต๋ามญาติโยมตังหลาย ถ้าเฮาจะทำก๋านทำงานเปื้อเก็บเงินทองไว้มันบ่ผิด แต่จะไปลืมดูแลสุขภาพตั๋วเก่าตวย เพราะว่าสุขภาพนั้นสำคัญอย่างยิ่ง เฮาจะเก็บเงินทองของเฮาในยามหนุ่มยามก๋ำไว้ เปื้อหวังจะสบายไปหน้านั้นบ่ผิด แต่ผิดตรงตี้ว่าเฮาบ่ยอมดูแลร่างก๋ายสังขารนี้ ค่ำเขมันนักล้ำไป เฒ่าชะแลแก่ชรามันก็หลังก่อง ป๋ายบ่ปอได้โรคได้ภัยไป เอาเงินเอาคำตี้สะสมได้ในปัจจุบันนั้น ไปฮักษาตั๋วเก่าในอนาคตก๋าลไปหน้า แล้วความสุขมันจะอยู่ตี้ไหนล่ะโยม เพราะว่าปัจจุบันเฮาก็บ่ได้แสวงหาความสุขตางใจ๋ตวย บ่ได้หื้อกำไรชีวิตเหียพ่อง ไปแอ่วพ่อง ไปพบปะ ไปสังสรรค์พ่องเป๋นบางเตื้อ งานนั้นงานนี้เปิ้นมี มีโอกาสไปทำบุญกราบไหว้พระหื้อจิตใจ๋ผ่องใส ไปผ่อนคลายเหียพ่อง ชีวิตมันก็บ่ขาดทุน ถ้าเฮามุ่งมั่นอยู่กับก๋านกับงานนักล้ำ มันก็ดี แต่ว่าร่างก๋ายสังขารคนเฮามันบ่ใจ้เครื่องจักร ใจ๊มันนักมันก็โทรมโวย ก็เป๋นตี้มาโรคภัยไข้เจ็บมันก็บ่กุ้มกั๋นในอนาคตะยามเฒ่ายามแก่ ฉะนั้นก็ต้องดูแลกั๋นตึงก๋ายตึงใจ๋เนาะ ศรัทธาญาติโยม ปี้น้องศรัทธาเฮาเจ้าข้าตังหลาย ในวันนี้อาตมาภาพก็จะได้อู้เถิงต๋ำนาน ต๋ำนานเกี่ยวกับเรื่องของพญาครุฑ และต๋ำนานเรื่องของพญานาคราช ซึ่งเรื่องราวของนาคราชนั้น เป๋นเรื่องราวตี้ผูกมัดผูกพันอยู่กับพระพุทธศาสนาของเฮา เพราะพระพุทธเจ้าของเฮาได้ตรัสไว้ว่าพระองค์เกยมีอดีตชาติ ตี้ได้เสวยพระชาติเป๋นพญานาคราชนะ จื้อว่าปุริตัต บำเพ็ญขันติปารมีอยู่ แต่ขณะเดียวกั๋น พระพุทธองค์ก็บ่ได้ตรัสว่าพระองค์นั้นเกยเสวยพระชาติว่าเป๋นพญาครุฑ หรือว่าเป๋นครุฑอย่างอี้บ่มี แต่ว่าในต๋ำนานหลายๆ ต๋ำนานก็ผูกมัดเรื่องราวของพญานาคและพญาครุฑไว้ในพระพุทธศาสนา โดยได้ความเจื้อปรัมปรามาจากต๋ำฮาของพราหมณ์เปิ้น อันนี้อาตมาภาพก็หยิบยกขึ้นมาได้มากล่าว ก็เพื่อตี้จะเป๋นความฮู้ แต่ว่ามันเป๋นเรื่องของต๋ำนานนะญาติโยม คือเปิ้นเขียนเปิ้นแต่งขึ้นมาเน่อ แต่ว่ามันสอดแทรกในเรื่องของหลักธรรมกำสอนในตางพระพุทธศาสนาของเฮา เกี่ยวกับครุฑและก็นาคเนี่ย เป๋นกู้จองล้างจองผลาญเจ้ากรรมนายเวรกั๋นมาหลายภพหลายจาติ เรื่องราวของพญาครุฑกับพญานาคนั้นมันยาว แต่อาตมาภาพมาผ่อแล้วจะมาเล่าหื้อฟังในวันนี้บ่จบแน่ ก็เลยหยิบยกเอาในช่วงต๊ายๆ ตี้เป๋นส่วนของก๋านจบนะ หรือว่าเป๋นส่วนของก๋านอวสาน หรือว่าเป๋นเรื่องของก๋านหื้ออภัยอโหสิกรรมหื้อแก่กั๋นและกั๋น เรื่องราวของพญาครุฑกับพญานาคนั้นเป๋นมาอย่างใด ก็ลองมาฟังกั๋นผ่อญาติโยมตังหลาย เรื่องราวของพญาครุฑกับพญานาคนั้น แรกเริ่มเดิมทีแล้ว มาอู้เถิงก๋านตี้สัตว์ตังสองสิ่งนั้น ถือกำเนิดเกิดขึ้นมา โดยว่าเจ้าตังสองเป๋นปี้เป๋นน้องกั๋น เอ๊ะ แปลกเหมือนกั๋นเฮ้ย พญาครุฑนี่บินได้ แต่พญานาคอยู่น้ำ เจ้นใดว่าจะได้เถิงเป๋นปี้เป๋นน้องกั๋น อันนี้กล่าวไว้ในต๋ำนานนะ ตี้เปิ้นได้เขียนได้แต่งกั๋นไว้อย่างน่าฟังเหมือนกั๋น เพราะว่าพญานาคกับพญาครุฑนั้น เป๋นปี้เป๋นน้องอันเกิดจากป้อเดียวกั๋น แต่ว่าคนละแม่ โดยตี้ว่ามีป้อก็คือพระกัสสปะเทพบิดร ผู้เป๋นฤๅษีปลุกเสกเหล่าเทพตังหลาย คือมีฤทธานุภาพนัก สามารถจะปลุกเสกหื้อเหล่าเทพตังหลายบังเกิดขึ้น แล้วก็พระกัสสปะเทพบิดรนั้นเป๋นผู้ตี้มีพระชายาหลายคน คือหมายความว่ามีเมียหลายคนนั่นน่ะ กล่าวกั๋นไว้อย่างพิสดารว่ามีเมียเถิง 22 คน ก็บ่ฮู้ว่าไปมีเวลาอยู่กับเมียได้อย่างใด แต่เถิง 22 คนเนี่ย แค่เมียคนเดียวนี่ก็ลำบาก เมียสองก็ต้องห้าม เอ๊ะ แต่มีเมียเถิง 22 คนเนี่ย โอ้ แสดงว่าอะละเหมือนกั๋นเนาะ เอ้า ว่ากั๋นไป เปิ้นเขียนมาอย่างนั้น ต๋ำนานแต่งมาอย่างนี้ กัสสปะเทพบิดรนั้น ปรากฏว่าเมียตึงหมด 22 คนนั้นก็มีความแตกต่างหลากหลายเรื่องของอุปนิสัยกั๋นออกไป แต่ว่ามีแม่ญิงอยู่สองคนตวยกั๋นตี้โดดเด่น นั่นก็มีจื้อว่าวิณตา นางวิณตานี้ต่อมามีลูกเกิดออกมาจื้อเป๋นพญาครุฑ ส่วนแหมคนนึ่งนั้นก็จื้อว่านางกัสสรุ นางกัสสรุนั้นต่อมาได้กำเนิดเกิดลูกออกมาเป๋นพญานาค ว่าอย่างนั้น ทีนี้สองคนเนี่ยแรกเริ่มเดิมทีนั้นก็เป๋นพระชายาของฤๅษีกัสสปะเทพบิดรเนี่ย อยู่กั๋นไปอยู่กั๋นมาก็อาศัยความอิจฉาริษยา นะ เปิ้นว่าอย่างนั้น ก็คือคนเฮาอะเนาะ อยู่กั๋นไปอยู่กั๋นมาเกิดก๋านเปรียบเทียบ กำว่าความอิจฉานั้นมันเกิดขึ้นได้ ถ้าหากว่าคนเฮาเอาตั๋วเก่าไปเปรียบเทียบคนอื่น ผ่อมันหั้นลอ อี้นะ ผ่อมันเนาะ มันจะ โอ้ย ร่ำรวยอย่างปานฟ้าเปียงใดก็ต๋าม มันก็ยังก๊านเฮาอยู่เดีย อี้นะ เฮายังรวยเหลือมันเกิน มันไปมีอย่างหั้น ลักษณะนี้เปิ้นฮ้องว่า สำคัญว่าตั๋วเก่านั้นเหนือกว่าคนอื่นเขา นะ เถิงได้ยกตั๋วเก่านี้สูงขึ้นกว่าคนอื่น เปิ้นก็ฮ้องว่ามานะเหมือนกั๋น มานะในตางโลกนั้นแปลว่าความเพียรพยายามอดทน แต่ตางธรรมหมายถึง ความสำคัญตั๋วเก่านะ เมื่อเกิดก๋านเปรียบเทียบจึงเกิดมานะ หรือบางเตื้อบางครั้งก็ มันจะสักเต้าใดกั๋น มันกับเฮาก็ปอๆ กั๋นนั่นเนาะ ว่าอย่างนั้นนะ บ่หันมันจะดีลอ เฮากับมันก็ปอกั๋น มีเหมือนกั๋นนั่นน่ะ ลักษณะนี้ก็เป๋นมานะตี้สำคัญตั๋วเก่าว่าเต้าเทียมกั๋น บางครั้งก็เกิดความน้อยเนื้อต่ำใจ๋ เออ เฮามันคนยากคนจ๋น เปิ้นร่ำเปิ้นรวยเนาะ ผ่อลอกะ นะ เฮามันบ่ใจ้ได้ดี บ่ใจ้เหมือนกับเปิ้น เนี่ยนะ น้อยอกหมองใจ๋ตั๋วเก่าก็เป๋นมานะแหม สำคัญตั๋วเก่าว่าด้อยกว่าเปิ้น เออ คนเฮาเนี่ย โดยเฉพาะความอิจฉาริษยา มันเกิดขึ้นจากก๋านตี้คนเฮาฮู้สึกว่าด้อยกว่าคนคนนั้น หรือบ่อยากหื้อคนคนนั้นโดดเด่นกว่าตั๋วเก่า ก็เหมือนกับนางวินาตาและนางกัสสรุ สองภรรยาหรือชายาของพระกัสสยปะเทพบิดรเนี่ย อยู่ด้วยกั๋นก็อาศัยความอิจฉาริษยาซึ่งกั๋นและกั๋น ต่างฝ่ายต่างเข้าไปอู้สามีของตั๋วเก่า หื้อฮ้ายสามีตั๋วเก่า นะ จ๋นในตี้สุดนั้น ตึงสองคนก็ได้ตั้งต๊องขึ้นมา พอเวลายามตั้งต๊องนั้นก็ นางกัสสรุผู้เป๋นมารดาของพญานาค นะ ก็ได้ขอปอนจากพระสวามีของตั๋วเก่า บอกว่า ปี้อ้าย ข้าเจ้านี่ขอปอนจากปี้อ้ายเต๊อะ น้องใค่ได้อะหยัง น้องใค่หื้อลูกของน้องตี้เกิดมาเนี่ยมีจ๋ำนวนนักๆ นะ แล้วก็เป๋นผู้ตี้เกิดมาแล้วมีฤทธานุภาพนักๆ ใผเทียมต้านทานบ่ได้ ว่าอย่างนั้น ฤๅษีกัสสยปะเทพบิดรเนี่ย ก็เลยประทานพรบอกว่า เออ น้องหญิงเฮ้ย จะใดเหียก็ขอหื้อได้เกิดมามีลูกหลายๆ นะ เกิดมาแล้วปรากฏว่านางกัสสรุนั้นได้ลูกนะ แล้วออกมาเป๋นไข่วะ อันนี้เป๋นต๋ำนานนะโยม ไปงงนะ เกิดออกมาเป๋นไข่อยู่เถิงปันฟองด้วยกั๋น ไข่แต่ละฟองละฟองก็แตกต่างกั๋นออกไป บางกลุ่มก็เป๋นสีเขียวมรกตงดงาม บางกลุ่มก็เป๋นสีทองเหลืองอร่าม บางกลุ่มนั้นก็เป๋นสีรุ้งเรื่อเรืองต๋า บางกลุ่มก็เป๋นสีดำ ทีนี้ ลูกของนางเนี่ยได้เกิดออกมาไข่ฟองแรก หรือว่าแก่นแรกเนี่ย แก่นเก๊าเนี่ยแตกออกมาปุ๊บ ก็ก๋ายเป๋นนาคราชนะ จื้อว่าอนันตนาคราช อนันตนาคราชเนี่ย โอ้ ตั๋วใหญ่ ตั๋วสูง แล้วก็มีความยาวหาประมาณบ่ได้ มีอยู่เถิงปันเศียร แล้วก็มีฤทธานุภาพนัก เป๋นเจ้าแห่งนาคราชตังหลาย ว่าอย่างนั้น ต่อมานางวินาตาเนี่ยก็มาหันเข้าใส่ว่านางกัสสรุนั้นก็ขอปอนจากผัวตั๋วเก่าได้ ตั๋วเก่าก็เลยทำทีเป๋นออเซาะ แล้วก็เอาอกเอาใจ๋สามีตั๋วเก่า ก็เลยขอปอนจากพระกัสสยปะเทพบิดรนั้น บอกว่า ปี้อ้าย ก็นางนั้นสามารถจะขอปอนจากปี้อ้ายได้ แล้วน้องลอ น้องก็ใค่ขอปอนเหมือนกั๋น เนี่ย เออ หื้อคนนึ่งก็ยังคนนึ่งเนี่ยนะ เมียสองต้องห้าม เปิ้นว่า อันนี้เมียเถิง 22 คนเนี่ยก็ต้องหื้อกู้คนน่ะเนาะ ทีนี้ฤๅษีนั้นก็เลยบอกว่า อ่ะ ไหนๆ ก็หื้อคนแรกไปละ แล้วน้องหญิงใค่ได้อะหยังอ่ะ เออ น้องใค่ได้อะหยัง เอ๊ะนะ อ่ะ น้องก็ใค่ขอปอนปี้อ้ายเหมือนกั๋นเนาะ จะขอปอนว่าอย่างใด ขอปอนว่า ขอหื้อลูกน่ะบ่ต้อง ขอหื้อน้องบ่ต้องมีลูกหลายคน บ่เอานักเหมือนมันนั้น ข้าเจ้าใค่ได้อยู่สองคนเต้าอั้นน่ะ อี้นะ เกิดมาแล้วขอเป๋นคนตี้มีบุญญาธิก๋านนักๆ มาเกิดตวย แล้วก็มีก๋ำลังนักมหาศาล บ่มีผู้ใดจะเทียมทานต้านทานได้ จากนั้นแล้ว ปรากฏว่าพระกัสสยปะเทพบิดร อันเป๋นฤๅษีนั้นก็เลยประทานพรหื้อ นางก็เลยได้เกิดลูกออกมาเป๋นไข่อยู่สองฟองตวยกั๋น ทีนี้นางเป๋นบุคคลผู้ตี้ใจ๋ฮ้อน นางวินาตาเนี่ยนะ ใจ๋ฮ้อนหน้อย พอเกิดออกมาเป๋นไข่สองแก่น เพราะว่าหันฝ่ายตรงข้ามนะ ก็เกิดออกมาเนี่ย โอ้ เป๋นนาคราชตั๋วใหญ่ตั๋วสูง นางก็เลยใค่หันว่า เอ๊ะ ลูกของเฮานั้นจะเกิดออกมาแล้วเป๋นอย่างใดพ่อง ล้างบ่ล้างไข่ยังบ่แตกฟองออกมา ลูกยังบ่เจาะออกมาเตื้อ ตั๋วเก่าก็เอาก้อนหินไปตุ๊บ ตุ๊บเรียบร้อยแล้ว ปรากฏว่าไข่นั้นมันแตก ลูกตี้เกิดมานั้น ส่วนบนเป๋นป้อจาย โอ้ รูปร่างลักษณะงดงาม แต่ตังลุ่มพิกุมพิการ เป๋นด้อยเปี้ยเสียแขนไปเหีย เพราะความตี้ว่านางนั้นเป๋นคนใจ๋ฮ้อนนะ แล้วก็เลยได้จื้อว่าอรุณ ปายสุดท้ายนั้นก็เลยได้ไปเป๋นเทพผู้ตี้ไปอยู่กับเจ้าผู้ครองพระอาทิตย์ ว่าอย่างนั้นนะ นี่แหละศรัทธาญาติโยมตังหลาย อู้มาเถิงเรื่องนี้ เฮาก็จะหันว่าก๋านตี้ป้อตี้แม่คนยุคสมัยบ่าเดี่ยวนั้นใจ๋ฮ้อน เปิ้นเปรียบเทียบลอ ใจ๋ฮ้อนมีลูกมีเต้าในยามบ่พร้อม ปัญหามันย่อมเกิดขึ้น อย่างเวลาละอ่อนบ่าเดี่ยวอายุน้อยๆ นะ บ่ได้ป้องกั๋นกั๋น นะ เพลี่ยงพล้ำไปมีลูกมีเต้าขึ้นมาแล้วเนี่ย อายุยังน้อยยังนิด 13 14 พอเวลามีลูกมีเต้ากั๋นขึ้นมาแล้ว ลูกอาจพิกุงพิก๋านได้ เพราะว่าสังขารร่างก๋ายของตั๋วเฮานั้นยังพัฒนาได้บ่เต๋มตี้เตื้อ อันนี้ก็สำคัญเหมือนกั๋น ตลอดจ๋นเถิงว่าหนุ่มกำล่ำก้องบ่ได้วางแผนชีวิตดี หรือคนมีอายุขึ้นมาบ่ได้วางแผนชีวิตดีแล้วมีลูกเต้าขึ้นมา ใจ๋ฮ้อนขึ้นมาผลีผลามจะเอา หรือบ่ได้ป้องกั๋นอย่างใด ปัญหาตี้ตวยมาก็อาจจะมีก๋านฆ่าลูกแท้งลูก หรือยกลูกนั้นหื้อกับป้อกับแม่เป๋นภาระของคนต่อไป เฮาเถิงบ่แปลกใจ๋ว่าจาใดคนยุคนี้สมัยนี้ เกิดลูกออกมาป้อแม่บ่พร้อมแล้วเอาลูกไปขว้างในถังขยะ เป๋นเรื่องเป๋นราวตี้เฮาหันอยู่บ่อยครั้ง ก็ต๋ำนานเรื่องนี้ก็เป๋นเรื่องตี้สอนใจ๋เฮาได้เหมือนกั๋นว่าจะไปใจ๋ฮ้อนนะ หื้อกึ๊ดหื้อรอบคอบ ก็เหมือนตั๋วละครของนางเนี่ย วรรณตาเนี่ย ตี้ใค่หันลูกตั๋วเก่าก็เอาก้อนหินไปบุบไปต่อยหื้อไข่ของนางนั้นแตก ลูกตั๋วแรกเนี่ยออกมาแล้วบ่สมบูรณ์ แต่ว่าลูกตั๋วตี้สองนั้น นางก็เลยตั้งอกตั้งใจ๋ว่าบ่ไปเยียะหยังละ ป่อยหื้อเกิดออกมาต๋ามธรรมจาติดีกว่า นางก็รอเป๋นเมิน เฝ้าอยู่ตี้หั้น ในตี้สุดแล้ว ไข่แก่นตี้สองก็เจาะออกมา ทีนี้เจาะออกมานั้นสมบูรณ์นะ แต่ว่าเกิดออกมาแล้วบ่ได้เป๋นคนอะนะ เกิดออกมานั้น ส่วนบนนั้นเป๋นนกนะ แล้วก็มีปีก มีหยัง โอ้ มีร่างก๋ายใหญ่โต มีรัศมีก๋ายเรืองรอง แล้วก็เลยใส่จื้อว่า สุบรรณเวนไตย สุบรรณเวนไตยนั้นเป๋นผู้ก๋ำเนิด หรือว่าเป๋นต้นก๋ำเนิดของพญาครุฑตังหลาย ทีนี้ฝ่ายนึ่งนั้นเป๋นนาค แหมฝ่ายนึ่งนั้นเป๋นครุฑ ก็อาศัยความแค้นของมารดาตึงสอง ตึงสองฝ่ายก็บ่ถูกอกถูกใจ๋กั๋น ระหองระแหงซึ่งกั๋นและกั๋น หาเรื่องหาราวใส่กั๋น ในตี้สุดแล้วพญาครุฑนะ ก็เลยวางอุบาย วางแผนตั๋วเก่านั้นไปจับไปยับเอานาคมากิ๋น เพราะด้วยความแค้นตี้แม่ตั๋วเก่าจะต้องโดนหลายเรื่องหลายราว ตั๋วเก่าก็โดนใส่ความพ่องนะ ซึ่งในความเป๋นจริงแล้วตึงสองฝ่ายก็ต่างฝ่ายต่างแป๋งเรื่องใส่หากั๋นเนาะ พญาครุฑมีก๋ำลังนัก แต่พญานาคถึงแม้จะมีฤทธิ์นักแต่ก๋ำลังน้อย ก็เลยถูกยับกิ๋นอยู่ร่ำไป แล้วก็พญานาคตังหลายก็ปากั๋นหนีอะนะ ในบริวารตี้เกิดออกมานะ ในตึงหมดนั้นตึงปันนั้นก็หนีกั๋นลงไปในน้ำ พญาครุฑก็อยู่บนน้ำนั้นก็หาอุบายยับได้อยู่ตลอด ได้กิ๋น บางวันก็ได้สามสี่ตั๋วพ่องหยังพ่อง ในตี้สุดก็เดือดร้อนกั๋นไป เรื่องเหล่านี้ลงไปเถิงวาสุกรีนาคราช ตี้อยู่จั๊นปื๊นก๋ำลังป้ำเป็งตบะอยู่ ก็มาร่ำเปิง แล้วก็ได้ยินเสียงของนาคตังหลายนั้น ได้ไปโหยหวนฮ้องหา ว่าจ้วยตวยเน่อ บ่อั้นแล้วเนี่ย หมู่พญานาคตังหลายนั้นจะต้องสิ้นก๋านวิบัติแน่ วาสุกรีนาคราชนั้นอยู่ใต้พิภพ ก็มาพิจารณาอย่างอั้นก็ขึ้นมาบนดิน ด้วยความตี้ตั๋วเก่ามีฤทธานุภาพนักนะ ก็เป๋นเหตุทำหื้อพญาครุฑนั้นเยียะหยังบ่ได้ ในตี้สุดแล้วก็เลยได้ตกลงทำข้อตกลงกั๋น โดยตี้พญาครุฑนั้นก็จะตั้งจิตตั้งใจ๋ว่า ขอหื้ออย่าได้ฆ่าล้างกั๋น ตี้แล้วก็แล้วไปเหีย อย่าไปผูกความเจ็บอกเจ็บใจ๋ใส่หื้อกั๋น ว่าอย่างนั้น แต่มีข้อแม้ว่าวาสุกรีนาคราชนั้นจะเซาะหานาคหนุ่มไปในวันละตั๋วละตั๋วไปหื้อเป๋นอาหารของพญาครุฑ ทีนี้วาสุกรีนาคราชก็เลยจัดแจงหื้อพญาครุฑหนุ่ม หรือพญาครุฑตั๋วน้อยนั้น ออกไปเป๋นอาหาร ก็ได้ ขออภัยตวย ขอจัดแจ๋งหื้อกับนาคราช นาคตังหลายตั๋วหนุ่มตั๋วน้อยนั้นออกไปหื้อพญาครุฑได้กิ๋นกู้วันกู้วัน จ๋นในตี้สุดมีอยู่วันนึ่งนั้น ก็เป๋นลำดับของนาคตั๋วนึ่งตี้เป๋นนาคหนุ่ม ตี้ตั๋วเก่าจะต้องสละชีพเพื่อหื้อหมู่คณะได้อยู่ได้ ก็ออกมาก็เป๋นน้ำหูน้ำต๋าว่าตั๋วเก่าจะต้องต๋ายแน่ๆ นะ แล้วก็ก่ำลังเดินโซซัดโซเซไปเพื่อจะขึ้นไปบนพื้นพิภพ แต่ระหว่างตี้ขึ้นมานั้น ก่อนตี้จะเถิงสถานตี้นัดหมาย ตี้พญาครุฑจะได้ยับตั๋วเก่ากิ๋น ก็ปรากฏว่ามีนาคราชตั๋วนึ่งจื้อว่ามุจลิน มุจลินนี้บำเพ็ญบุญญาธิก๋านปารมีเป๋นพระโพธิสัตว์เจ้าลอ พระโพธิสัตว์เจ้าปรากฏขึ้นมาก็มาถามไถ่นาคหนุ่มตั๋วนี้ว่าเป๋นอย่างใดพ่อง จะได้เถิงหน้าต๋าเศร้าหมองเหลือเกิน นาคหนุ่มนี้ก็เล่าเรื่องราวต่างๆ หื้อฟังว่าตั๋วเก่านั้นจะต้องตกไปเป๋นอาหารของพญาครุฑในวันนี้แน่ พญามุจลินนั้นก็เลยฮับอาสาแตนว่าบ่เป๋นหยัง เฮาจะออกไปคนเดียวนะ ขอต้านได้ไว้วางใจ๋เต๊อะ เฮาจะออกไปเป๋นอาหารของพญาครุฑแตน ว่าดังนี้แล้ว พญามุจลินก็เลยเนรมิตก๋ายตั๋วเก่าหื้อเป๋นนาคตั๋วนึ่งหนุ่มๆ แล้วก็ออกไป พอออกไปแล้ว พญาครุฑได้มาหันอย่างอั้นนะ อาหารมาละวันนี้ ก็เลยเข้าไปใก้ เข้าไปใก้ในตี้สุดก็ยับเอานาคตั๋วนี้ไว้ แต่พอยับแล้วขึ้นไปก๋างเวหา หมายมั่นปั้นมือว่าจะเต็กจะกิ๋นนาคเหล่านี้เหีย นาคตั๋วนี้หื้อพินาศย่อยยับไป แต่พญานาคมุจลินตี้แป๋งก๋ายมานั้นก็บ่ได้สะทกสะท้านแต่อย่างใด กลับนิ่งเฉยเหียนะ นิ่งเฉยอยู่ แล้วก็ครุฑก็เกิดความแปลกใจ๋ว่ามันเกิดอะหยังขึ้น ระหว่างตี้จะยับกิ๋นนั้น พญานาคมุจลินก็เลยแป๋งก๋ายตั๋วเก่าหื้อมีฤทธานุภาพตั๋วใหญ่ยิ่ง แล้วก็สู้กับพญาครุฑนะ ซึ่งสองฝ่ายนั้นฝ่ายนึ่งมีฤทธิ์นัก ฝ่ายนึ่งมีก๋ำลังนัก สู้กั๋นไปสู้กั๋นมา บ่มีใผแป๊ใผก๊าน จ๋นในตี้สุดเถิงได้ยอมกั๋นนะ โดยตี้พญาครุฑนั้นมาถามว่า เรื่องราวตี้แต๊แล้วอย่างใด มันเป๋นอย่างใด ต้านเถิงได้แป๋งก๋ายมาเป๋นพญานาคหนุ่มอย่างอี้ พญานาคมุจลินนั้นก็เลยอู้เรื่องราวต่างๆ หื้อฟังว่า เฮานั้นเป๋นผู้บำเพ็ญตบะศีลอยู่ บ่เบียดบ่เบียนใผ ก๋านเบียดเบียนผู้อื่นนั้นเป๋นเหตุทำหื้อคนเฮาต้องจองล้างจองเวรจองผลาญกั๋น บ่มีตี้สิ้นสุด คนเฮาฮู้จักปลงวางได้จะเป๋นก๋านดี และก๋านปลงวางได้นั้นมันเป๋นความสบายใจ๋สบายก๋าย โปร่งโล่ง บ่มีบุคคลผู้อื่นผู้ใดนั้นจะต้องปองฮ้ายหมายชิงชักหื้อตั๋วเก่านั้นจะต้องพินาศย่อยยับไปได้ ฝ่ายของพญาครุฑนั้นก็ได้บำเพ็ญบุญญาธิก๋านมาเหมือนกั๋น พอได้ฟังเรื่องราวอย่างอี้ก็เกิดความสลดหดหู่ใจ๋ว่า โอ้ เฮานี่ได้ยับเอานาคมากิ๋นเป๋นจ๋ำนวนนัก ตี้แต๊แล้วพญานาคเนี่ยก็เป๋นญาติปี้น้องเดียวกับเฮานั้นเนาะ เฮาเยียะหยังอยู่แต๊น้อ เฮาเบียดเบียนผู้อื่นอย่างอี้กา ก็เลยเกิดความสลดหดหู่ใจ๋เป๋นอย่างนักว่า ตั๋วเก่ามีอำนาจ ตั๋วเก่ามีพลังนัก ตั๋วเก่ามีก๋ำลังนัก ก็ไปเต็กเหงข่มขู่ผู้อื่น ทำร้ายผู้อื่น เบียดเบียนบีฑาฆ่าเปิ้น เยียะหื้อนาคตังหลายนั้นต้องได้พ่ายแพ้แล้วก็ต๋ายไป อู้มาเถิงต๋อนนี้มันก็เปรียบเทียบเหมือนคนเฮานะ ญาติโยมตังหลาย ตี้มีอำนาจวาสนาบาตรใหญ่ขึ้นนะ ตี้มีก๋ำลังนัก ก๋ำลังทรัพย์ก๋ำลังของตั๋วเก่าก็ดี ไปเบียดเบียนบีฑาผู้อื่น ทำหื้อผู้อื่นนั้นต้องได้เดือดเนื้อฮ้อนใจ๋ มันก็เป๋นเหตุเป๋นปัจจัยทำหื้อคนตังหลายเหล่านั้นเดือดฮ้อน สร้างวิบากกรรมตี้บ่ดีเข้าไปแหม ละปายบ่ปอ ถ้าใผได้สลดใจ๋เหมือนพญาครุฑตี้กล่าวมาแล้วนี้ ก็เป๋นก๋านดีนะ เปิ้นจะได้เปลี่ยนอกเปลี่ยนใจ๋นะ หันความสิ่งเลวฮ้ายก๋านเบียดเบียนกั๋นนั้นเป๋นสิ่งตี้บ่ดี เป๋นสิ่งนำมาหื้อเกิดความจองล้างจองผลาญ เป๋นเจ้ากรรมนายเวรกั๋น พญาครุฑได้พิจารณาว่าแหมหน้อยนึ่งนั้น ถ้าหากว่าตั๋วเก่าได้ต๋ายล้มหายต๋ายจากไป อนาคตก๋าลไปปายหน้าได้มาเกิดแหม พญานาคตังหลายเหล่านี้ก็จะต้องเป๋นเจ้ากรรมนายเวรตั๋วเก่าแน่ เมื่อกึ๊ดอย่างอี้ก็เลยเกิดความสลดหดหู่ใจ๋แล้ว ก็เลยตั้งอกตั้งใจ๋อย่างมาดมั่นว่า จะถือศีล จะปฏิบัติตั๋วเก่าแหมใหม่ พร้อมกั๋นนั้นก็ได้ทำก๋านตั้งอกตั้งใจ๋เปื้อตี้จะไปเอาน้ำอมฤตนะ น้ำอมฤตตี้ปรากฏขึ้นนั้น จะได้นำเอามาเปื้อตี้จะได้ประพรมหรือว่าพ่นนะ หรือว่าอธิษฐานหื้อกับบรรดานาคตังหลายตี้ได้ต๋ายลงไปนั้นได้ฟื้นขึ้น อาตมาขอเล่าลัดไปก็แล้วกั๋นเนาะ เพราะเวลามันก็จะยาวล้ำไป สุดท้ายแล้วนั้นพญาครุฑนะ ก็ไปได้นาค ขออภัย ไปได้น้ำอมฤต น้ำอมฤตตี้สามารถเยียะหื้อบรรดาผู้ตี้ต๋ายแล้วฟื้นคืนชีพได้ ก็เลยเอาไปพ่น หรือว่าเอาไปประพรมหื้อกับบรรดานาคตังหลายตี้ตั๋วเก่าเกยกิ๋นเกยฆ่า และเหลือกระดูกก๋องไว้บนพื้นมหาปฐพีเป๋นจ๋ำนวนนัก เมื่อน้ำอมฤตเหล่านั้นได้ถูกประพรมอยู่ในกระดูกหรือร่างกายของบรรดานาคตังหลายตี้ต๋ายไปนั้น ก็เป๋นเหตุเป๋นปัจจัยหื้อนาคเหล่านั้นฟื้นคืนชีพขึ้นมา แล้วก็มาปะตวยกั๋นตึงหมดตึงมวล บรรดานาคตังหลายตี้เป๋นปี้เป๋นน้องก็เกิดความสมนัสดีอกดีใจ๋ บรรดาพญาครุฑตังหลายก็เกิดความสลดหดหู่ใจ๋ แล้วก็ส่วนนึ่งก็ดีใจ๋ตี้บรรดานาคตังหลายได้ฟื้นคืนชีพปิ๊กมา ในตี้สุดแล้ว บรรดาพญานาคและพญาครุฑก็เลยได้กลับกลายมาเป๋นมิตรแก้วสหายคำ เป๋นปี้เป๋นน้องกั๋นอย่างเก่า เลิกจองล้างอาฆาตพยาบาทจองเวร โดยหันแก่ก๋านหื้ออภัยซึ่งกั๋นและกั๋น สลดหดหู่ใจ๋ในเรื่องของก๋านจองล้างจองผลาญกั๋น เป๋นเจ้ากรรมนายเวรบ่มีตี้สุด อันนี้ศรัทธาญาติโยมเฮาต้านตังหลาย อาตมาก็ได้ไปปะเข้าใส่ ก็ได้มาอ่านนะ อ่านปะแล้วก็หันว่าเป๋นเรื่องตี้ม่วนดี แล้วก็เลยยกนะ ยกเรื่องเหล่านี้นั้นมาอู้มาจ๋าหื้อศรัทธาญาติโยมได้ฟัง ก็เป๋นตำรา เป๋นตำนานนะฮะ เป๋นตำนานตี้กล่าวโดยปรัมปรานะ แล้วก็ได้เรื่องราวเหล่านี้มาจากหมู่พราหมณ์เปิ้นพ่องนะ ศาสนาพราหมณ์พ่อง บวกกับคนเปิ้นก็มาเขียนใหม่ลงในพุทธศาสนาของเฮานะ ก็มาเล่าเรื่องราวต่างๆ ผูกเป๋นตำนานว่าพระพุทธองค์เปิ้นเป๋นอย่างนั้นอย่างนี้ เสวยพระจาติขึ้นมาอย่างอี้เป๋นต้น ฉะนั้นแล้วก็ถือว่าเฮาได้ฟังก็เกิดความม่วนงันสันเล้าเนาะ ญาติโยมตังหลาย เรื่องราวเหล่านี้สอนเฮาเป๋นอย่างดีนะว่า คนเฮาเกิดมานั้นอาจจะต่างกั๋นโดยวรรณะ วรรณะก็คือโดยจาติตระกูลนะ คนบางคนได้เกิดมาบนก๋องเงินก๋องทอง และคนบางคนก็เกิดมาเป๋นยาจก ผู้เข็ญใจ๋ คนบ่มีอันจะกิ๋น คนบางคนเกิดขึ้นมาเพียบพร้อมด้วยครอบครัวตี้มีความอบอุ่น เป๋นครอบครัวตี้ได้สมดั่งปรารถนา เพราะวิบากกรรมฝ่ายดีทำไว้นัก แต่คนบางคนนั้นเกิดมานั้น ก็เกิดมาบนครอบครัวตี้วิดขาด บ่ได้สมบูรณ์พร้อม บ่ได้มีพร้อมเหมือนคนอื่นเขา ขาดสิ่งนั้นขาดสิ่งนี้ไป ก็เป๋นสิ่งตี้ฮับวิบากในอดีตฝ่ายตี้บ่ดีไว้ แต่ถ้าหากว่าบ่ย่อท้อก้าวต่อไป แล้วก็อาจจะถูกกำดูถูกเหยียดหยามดูหมิ่นอะหยังก็แล้วแต่ แต่ว่ามีความฮึกเหิมนะ มีความใฝ่ดี ปรารถนาตี้ตั๋วเก่านั้นจะต้องลบกำสบประมาทของคนอื่น ก็เป๋นเหตุเป๋นปัจจัยหื้อคนคนนั้นมุ่งมั่น แล้วก็พัฒนาตั๋วเก่าได้ ขณะเดียวกั๋นคนตี้เกิดมาพร้อมนั้น ก็อย่าได้ตั้งอยู่ในความประมาทขาดสติ ถ้าตั้งอยู่ในความประมาทขาดสติ อะหยังก็เถิงพร้อมไปเหียหมด มันก็ง่าย แบมือขอตังค์ป้อแม่ก็ง่าย ในตี้สุดก็บ่ฮ่ำบ่เฮียนหนังสือ บ่เยียะก๋านเยียะงาน ในตี้สุดแล้วก็วงศ์ตระกูลก็เสื่อมลง ตั๋วเก่าก็บ่สามารถสืบสกุล บ่สามารถสืบเข้าของตี้มารดาบิดร ตี้เผ่าพงศ์วงศ์สิงคานเปิ้นได้มอบหมายหื้อได้ อันนี้ก็เป๋นเรื่องตี้สำคัญ ศรัทธาญาติโยมตังหลาย เอาละ ปี้น้องศรัทธาญาติโยม ก็เดี๋ยวก็เปิดโอกาสหื้อญาติโยมตังหลายเนาะ เหลือเวลาแหมสัก 20 นาที เจ๊าวันนี้อาตมาภาพก็ได้มาปะกับปี้น้องคณะศรัทธาเนาะ ได้มาอู้มาจ๋ากับหมู่เฮาเจ้าข้าตังหลาย ก็ถือว่าเป๋นโอกาสตี้ดีงาม ตี้ศรัทธาญาติโยมเจ๊านี้ได้ลุกขึ้นมาฟังน้ำฟังธรรม ในเรื่องของศีลธรรม บ่กลับมาโลกาจะพินาศ ถ้าเฮาได้ฟังแล้วนี่ โอ้ มันจุ่มเย็นจุ่มใจ๋ ดีกว่าก๋านตี้เฮาจะต้องไปนินทาเล่าต้าน บ้านจองหอเฮือน บ้านใต้บ้านเหนือ มันม่วนนะโยม ก๋านเล่าขวัญนี่นะ แล้วคนเฮาก็ชอบอะ ถามว่ามันม่วนก่อ ก็ม่วนนะกะ กำเล่าของเฮาเนี่ยมันเป๋นกำเล่าหายนะของคนอื่นลอ อี่นั้นบ่ดีอย่างอั้น บ่านั้นบ่ดีอย่างอี้นะ ย่านั้นน่ะเป๋นคนอย่างอั้น ย่านี้เป๋นคนอย่างอี้ ปู่นั้นเนาะนะ ไอ้นั้นเนาะ หลานมันลอ ผัวมันลอ ลูกมันลอ ไอ้น่ะ โอ้ มันม่วน ศรัทธา ไปฟังเรื่องว่า แต๊กะ แต๊ว่าตั๋วแต๊นะ อันนี้บ่ใจ้เล่าขวัญนะ อู้หื้อฟัง อี้ลอ มันก็กำเดียวนึ่งกับผีตั๋วเดียวกั๋น แล้วคนละปะหิ้วนั่นเนาะ นะ ตึงบ่ต้องว่าหยังกะ อู้หื้อฟังนี่นะ มันก็คือเล่าขวัญนั่นแหละ ญาติโยมตังหลาย แต่พอเวลาเรื่องของตั๋วเก่านี่ อะละ บ่อะละอะ นะ บ่เอาเรื่องของตั๋วเก่ามาอู้กั๋นแล้วลอ นะ แล้วอู้ก็จะอู้เรื่องตี้ดีๆ คนเฮานะ บ่เอาเรื่องบ่ดีมาอู้เนี่ย มันบ่มีอะเนาะ แปลกเหมือนกั๋นนะ เนี่ย มันเป๋นสังคมของโลกเฮา เล่าขวัญนี่มันม่วน แต่มันเป๋นอกุศลนะโยม จิตเฮามันเศร้าหมอง จิตเศร้าหมองก็เป๋นเหตุทำหื้อเฮาสะสมบาปอกุศลในใจ๋ตวยเหมือนกั๋น อันนั้นก็เวลาอู้เวลาจ๋าจะเล่าคนอื่นก็เล่าในตางตี้ดี โอ้ ตั๋วเหยเปิ้นดีแต๊ตั๋วแต๊ เอ้ยนะ พอแฟนเปิ้นลอขยันขันแข็งเนาะ เยียะก๋านเยียะงานก็ดี ก็อั้นกะ ก็อดทนเอาเนาะ เปิ้นก็เยียะกั๋นอย่างดี ผัวตั๋วก็ได้ดีเหมือนกั๋นลอ เถิงว่ารายได้จะบ่นัก แต่ก็มีความขยันขันแข็งดีนี่ อู้กั๋นอย่างอี้มันก็เสริมก๋ำลังใจ๋หื้อกั๋นลอ นะ อย่างอั้นอย่างอี้มันก็เป๋นก๋านดี แต่ว่าคนเฮามันจะเล่าขวัญคนอื่นในตางตี้บ่ดีนั่นกะเนาะ อย่างเขาว่านั่นนะ นั่งกั๋นห้าคนนี่ไปฟั่งลุกเน่อนะ ถ้าบ่ลุกหมู่นะ ใผลุกก่อนนะ คนนั้นโดนเล่าขวัญไว้นะ แต๊บ่แต๊บ่ฮู้นะโยมเนาะ เอา ว่ากั๋นไปนะ ต๋ามจาวโลกปี้น้องศรัทธาตังหลาย อ่ะ ต๋อนนี้ก็เจริญปอนญาติโยมโทรเข้ามากั๋นได้เนาะ ในรายก๋านตี้อาตมาจัดไว้อยู่เนาะ ในหมายเลขโทรศัพท์ 080 221 6828 วันนี้ตางสถานีวิทยุ 104.5 เมกะเฮิรตซ์นั้นเปิ้นได้ปรับปรุงสถานี ก็จะฟังผ่านตางเฟซบุ๊กหรือออนไลน์ต้าน แต่สถานีวิทยุนะ 90.75 เมกะเฮิรตซ์ เสียงป่าซางนี้ก็ยังกระจายสถานีวิทยุคลื่นออกไปเป๋นปกติ ฉะนั้นแล้ววันนี้ก็คนตี้รอฟังนะ ถ้าว่าบ่ได้ฟังตางวิทยุ ยังบ่ได้ยินนี่นะ อันนั้นก็แสดงว่าตางสถานีวิทยุเปิ้นได้ปรับปรุงนะ คลื่น แล้วก็เช็คเรื่องของคลื่นเสียงตี้ส่งกระจายเสียงอยู่เนาะ เอาละ ญาติโยมตังหลายตี้ฟังอยู่เนาะ เจริญปอนได้นะ อยู่ตางใดก็โทรกั๋นเข้ามา บ่ใจ้ว่าฟังอยู่ FM 90.75 นั้นดักปิ้งวิงบอย ส่วนมากก็จะเป๋น 104 โทรมา บ่ใจ้นะ ป่อยกั๋นอู้คนเดียวนี่ กำบ่ฮู้เนาะ ปี้น้องศรัทธาบ้านเฮาก็ดีนะ ปี้น้องศรัทธาตังละปูน ตี้อู่ยองกั๋นน่ะก็โทรกั๋นเข้ามาได้เน่อ อันตี้บ่อู่ยองน่ะ บ่ใจ้ว่าบ่ฮักษาวัฒนธรรมประเพณีนะ แต่เนื่องจากว่าเฮาอู้เป๋นสากลเนาะ ก็อู้ลาวพ่องเนาะ ยองพ่องก็อู้ได้ แล้วก็ผสมกั๋นไปเปื้อเป๋นก๋านอนุรักษ์ฮักษา บางท่านบางคนเนี่ย เปิ้นฟังยองเปิ้นก็ว่า เอ๊ะ บางกำเนี่ยมันกำโกม ฟังแล้วเนี่ยก็บ่ใค่ฮู้เรื่อง แต่อาตมาว่าก็ลองฟังดีๆ ผ่อ ฟังดีๆ แล้วเฮาก็จะได้สาระ จะได้ภาษาตวยเนาะ อย่างกำลาวเนี่ยนะ กำลาวนี่เปิ้นว่า อย่างบ้านเนี่ยก็บ้านสันนี่เนาะ บ้านสัน แต่ยองเปิ้นก็ว่าบ้านแสนนะ ก็จะว่ากั๋นไปต๋ามภาษา ญาติโยมสามารถตี้จะปะกับอาตมาภาพนะ อาตมาภาพจัดรายก๋านสถานีวิทยุได้ตี้คลื่น FM ดังกล่าวแล้วเนาะ เมื่อเจ๊าเนี่ยเวลา 5 โมงเถิง 6 โมงเจ๊านะ ก็ได้ฟังรายก๋านใต้ร่มพระรัตนตรัย โดยอาตมาภาพท่านอนาลัย อนาลโย ได้มาจัดรายก๋านสถานีวิทยุตี้นี่ แล้วก็เครือข่ายครับ ตลอดจ๋นเถิงว่าในช่วงค่ำคืนนะ ในช่วงค่ำคืนนั้นโยมก็จะได้สดับรับฟังนะ ส่วนของก๋านบรรยายธรรมะ จื้อรายก๋านมองข่าวสารผ่านแสงธรรม ก็ปะกั๋นทุกคืนวันปุ๊ดเวลา 2 ทุ่มเกิ่งเถิง 4 ทุ่มนะ ก็ได้หยิบยกข่าวสารบ้านเมืองขึ้นมาอ่านมาอู้มาจ๋าเรียบร้อยแล้วก็ เฮาได้นำเอาธรรมะมาพิจารณานะ อันนี้ก็เป๋นไปเพื่อการศึกษา ศึกษาพระพุทธศาสนาฮ่ำเฮียน แล้วก็จะได้นำเอาปฏิบัติ ไปปฏิบัติหื้อเกิดความผาสุก ต่อส่วนตั๋ว ต่อสังคม ต่อจาวโลกนะ หื้อเกิดความผาสุกด้วยหลักธรรมของพระพุทธเจ้านะ อันนี้ขอฝากปี้น้องศรัทธาญาติโยมเฮาไว้ตวย อ้อ โทรกั๋นเข้ามาได้ 080-221-6828 080-221-6828 ต๋อ วันนี้นี่ 104.5 เมกะเฮิรตซ์นั้น บ่ได้กระจายเสียง ฮู้สึกว่าดักปิ้งวิงวอยเหมือนกั๋นนะ ปี้น้องศรัทธาตี้ฟังอยู่ตังใดจ๊ะ ตังแม่ทา ตังในฮั้วในเวียง ปี้น้องศรัทธาตี้ฟังมาตังดอยหล่อเนาะ ถ้าไปตังนั้นหรือว่าก้าวไก๋ยาว คลื่นยาวไปตังใด กว้างไปตังใด ก็ลองโทรเข้ามากั๋นเนาะ โทรเข้ามาแจ้ง มาอู้มาจ๋า จะมีกำท่องกำถามอันใดตี้จะถามก็เจริญปอนเรียนเชิญได้นะ อันนี้ก็อนุโมทนากับปี้น้องศรัทธาญาติโยมเฮาเจ้าข้าตวยเนาะ บ่าเดี่ยวนี้ก็เป๋นเวลาเหลือแหมเวลาตึง 15 นาทีนะ ตี้จะได้หมดรายก๋านเวลาไป อันใดก็อาตมาภาพก็จะได้นำเอาหลักธรรม ต๋ำนานพ่องเรื่องราวหยังต่างๆ นะ ตี้จะได้อู้ได้จ๋าหื้อศรัทธาญาติโยมนั้นได้สดับรับฟัง ถ้าญาติโยมจะใค่ฟังเรื่องหยังก็ถามเข้ามาได้เนาะ เอาละ โทรกั๋นเข้ามาแล้ว หมายเลขโทรศัพท์ 4330 เลขตาย ขออนุญาตฮับสาย เจริญปอน เจ้า กราบไหว้สาเจ้า โทรมาจากตังใดโยม บ้านหนองเอิงเนี่ยเจ้า เป๋นอย่างใดในวันนี้ได้ฟังเรื่องราวของพญาครุฑกับเรื่องราวของพญานาค ม่วนดีเนาะ เหนอ ถ้าลูกเกิดมานี่ปิ๊นไข่นี่ต๋าเอาหนึ่งบ่เอาเนาะ โก๋ มันเป๋นต๋ำนานโยม มันเป๋นไปบ่ได้นะ เปิ้นเขียนขึ้นนี่นะ แต่มันก็ม่วนนะ มันได้คติสอนใจ๋ได้ เจ้า แล้วอันนี้โทรมาจากตังใดเนี่ย โหมดตังใด เดี๋ยวนี้ข้อตังใด โหมดปำหงสองเจ้า อ๋อ ข้อปำหงสองเนาะ เจ้า อนุโมทนาสาธุการ มีกำถองกำถามสังเออ มีเจ้า ฟังม่วน ขอบคุณจะนัก โทรมาหื้อกำลังใจ๋ว่าอย่างนั้น เจ้า หื้อกำลังใจ๋ต้านเจ้า สาธุ อนุโมทนา ขอบุญก้ำบุญจูอยู่ดีมีสุขเน่อ เจ้า กราบไหว้สา เจริญปอน เจ้า สาธุ สาธุ เจ้า อันนี้เปิ้นก็โทรเข้ามาเนาะ อนุโมทนาสาธุการ 5938 เลขท้าย ขออนุญาตฮับสาย เจริญปอน เจ้า เจริญปอนเจ้า อ้าว สาธุ โทรมาจากตังใดเดี๋ยวนี้ โทรมาจากป่าค่านี่เจ้า โอ้ อนุโมทนา โทรไก๋เนาะ ไก๋กั๋นนะ เจ้า เจ้า หลังเงินนี่เจ้า อนุโมทนาสาธุ เราฟังเราก็ เจ้า ชัดเจนอยู่เนาะ เจ้า ชัดเจนมากเลย โมเหนือพญานาคกับพญาครุฑ เจ้า โอ้ มีคติสอนใจ๋ดีเจ้า ติดต๋ามลำตวยฟังตลอดเนาะ เจ้า ฟังต๋อนเจ๊าเจ้า ส่วนนักนะ คนบ้านเฮาเนี่ยเปิ้นบ่าเพาะใค่โทรกั๋น แต่เขาว่าอายกั๋นอี้หว่า เออ ไปอายไปหยัง เขาเพ็กโหกั๋นเหรอนะ เออ โทร อันกะ โทรหาตุ๊เจ้ากะ อี้หว่าอี้นะ ปิ๊นหยังนะ ไม่ปิ๊น ปิ๊นสังสักอย่างอ่อนะ โทรเข้ามานี่ดีใจ๋ ปิ๊นก๋ำลังใจ๋ อันนี้เปิ้นแซวกั๋นหลิ้นได้เหรอ เออ เนาะ เจ้า เออ บ้านเฮานี่อู้กั๋นได้เนาะ สาธุ อนุโมทนา โทรเข้ามาเน่อ เจ้า เจริญปอน เจ้า บุญก้ำบุญจู เจ้า อยู่ดีมีสุขเนาะ เจ้า อันนี้ก็ปี้น้องศรัทธาเปิ้นก็โทรกั๋นมา ปอกตังป่าค่าเนาะ ป่าหง ปี้น้องศรัทธาเจ้าข้าตังหลายก็อยู่ตัง ใค่ได้ยินตังบ้านท่านะ ปี้น้องศรัทธาตังดอยหล่อนะ อยู่ตังใดจ๊ะ บ่ได้โทรเข้ามาตั๊กตายกั๋นเนาะ ส่วนมากบ้านท่านี่ก็ท่ากาดนี่ก็จั่งโทรเข้ามานะ ก็ได้มาอู้มาจ๋านะ ซึ่งกั๋นและกั๋นก็เป๋นก๋ำลังอกก๋ำลังใจ๋หื้อแก่กั๋น ถ้าใผสนใจ๋เรื่องราวเรื่องไหนเนาะ ตี้อาตมาภาพได้เล่าได้บอกได้อู้ได้จ๋า ในสัปดาห์ต่อๆ ไปก็เอิ้นมาได้เน่อ บางคนน่ะก็ใค่ฟังเรื่องเตโจญาโมเนี่ยนะ บ่ได้มีเวลาเล่าเลย ญาติโยมตังหลาย มันค่อนข้างยาวเหมือนกั๋น บางเรื่องบางราวก็บางคนก็ใค่ฟังนะ เรื่องของต๋ำนานต่างๆ นะ ก็จะได้นำเอามาอู้มาจ๋า มาเล่าเรื่องราว บรรยายหื้อกับบรรดาศรัทธาญาติโยมได้ฟัง อันนี้ก็ว่ากั๋นไปต๋ามเหตุต๋ามปัจจัยเนาะ อย่างใดก็เหียก็ฮักษาสุขภาพกั๋นไว้หื้อดีนะ ญาติโยมตังหลายนะ ช่วงเวลามัน อากาศมันเปลี่ยนแปลงบ่อยเนาะ 3559 เลขท้าย ขออนุญาตฮับสาย เจริญปอนโยม เจ้า ไหว้สาเจ้า อ๋อ ปี้น้องศรัทธาอู้ลาวโทรมาแล้วเน่อ โทรมาจากตี้ไหนนะโยม จากแม่วางเจ้า โอ้ แม่วางฮับได้อยู่กาโยม ได้จ้ะ เมื่อคืนก็ได้เนาะ อันกา อันนี้สถานีวิทยุหยังโยมเนี่ย สถานีวิทยุอะหยัง คลื่นสีขาว อัน อ๋อ ดอยหล่อ คลื่นสีขาวดอยหล่อเนาะ เจ้า อนุโมทนาสาธุก๋านโตยตี้ได้สดับรับฟัง แล้วก็ขออนุโมทนากับเจ้าของคลื่นนะ ผู้จัดรายการตลอดจ๋นเถิงผู้ดูแลโตยเนาะ เจ้า ก็ม่วนดีเหรอ ม่วนดี ก็ยินดีแต๊ๆ เน่อ ตี้ได้สดับฮับฟัง ชอบ ชัดเจนดีครับเจ้า ชัดเจนเนาะ ชอบเรื่องพญาครุฑหรือว่าพญานาค ตึงสองเรื่องนะเจ้า ม่วนดี ตึงสองอย่างนั่นเนาะ ม่วนดี คลายเครียดคลายอารมณ์ดีเนาะ อันกา อันก็อนุโมทนาญาติโยมตวยเนาะ เจ้า เจ้า ฝนตกกาตังปู๊นน่ะโยม เจ้า บ่มีฝนเจ้า บ่มีฝน หนาวเย็นลม หนาวเย็นลมแหมต่างหาก เจ้า อ๋อ ฮักษาสุขภาพหื้อดี ลมดำลม แม่นละ อาตมานี่ได้ล้มป่วยเป๋นไข้หวัดเลยนะ ก็หาดียอคอมาเนี่ยโยม ต้องระมัดระวังสุขภาพตวยนะโยมเน่อ เจ้า เจ้า คนอื่นเปิ้นก็เป๋นกั๋นนะ แต่เจ้าบ่ได้เป๋นเจ้า แม่นเนาะ ยังเปิ้นว่าเป๋นตุ๊เจ้าบ่ปอเป๋นหวัดแหม อย่างนั้นนะ อย่างใดก็ขอหื้ออยู่ดีมีสุขนะโยมเน่อ เจ้า เจ้า เจริญปอน เจ้า สาธุ สาธุเหมือนกั๋นเนาะ ก๋านดำเนินชีวิตนั้นก็หื้อกำลังอกกำลังใจ๋ไป บุคคลผู้ให้สิ่งใดย่อมได้รับสิ่งนั้น เฮายิ้มหื้อเปิ้น เฮาก็จะได้ก๋านยิ้มตอบ เฮาหน้าบึ้งใส่หื้อเปิ้นนี่ ใผก็บ่ใค่เข้าเนาะ เปิ้นก็หน้าบึ้งตอบ เหมือนกับเฮาส่องแว่นส่องกระจกญาติโยมเนาะ หื้อกำลังใจ๋มาก็ได้กำลังใจ๋ตอบไป กำอวยพรหื้อโยมได้อยู่ดีมีสุข บุญก้ำบุญจูเนาะ โอ้ เป๋นว่าเปิ้นฟังคลื่นสถานีวิทยุคลื่นสีขาวนะ เพื่อชาวประชาตวย ก็ขออนุโมทนาไปตวยเนาะ ตอนตี้หันก็มีจะมีป้ออาจ๋ารย์ ป้ออาจ๋ารย์หนานหลวงเนาะ ป้อหนานหลวง อาคมเตจนานะ เปิ้นก็ได้จัดรายก๋านนะ ดูแลเกี่ยวกับเรื่องของเครื่องเสียงต่างๆ ควบคุมดูแลเนาะ แล้วก็มีครูบาอาจ๋ารย์หลายต๋นหลายองค์ ท่านอาจ๋ารย์พระครูอภิวัฒนวิกรมตวยนะ เป๋นผู้อำนวยก๋านนะ ก็ขออนุโมทนากราบไหว้สาตวยนะครับ และญาติโยมทุกท่านตี้ฟังอยู่เนาะ แม่วางนี่โทรมา แล้วก็จะมีตังอื่นตังใดแหม วันนี้ดักปิ้งวิงวอย สงสัยถ้าจะหนาวได้ เลยบ่ได้โทรกั๋นเข้ามานะ ใค่ฟังเรื่องราวหยัง ถามเรื่องราวหยังก็ถามเข้ามาได้นะโยม อาตมาก็ก่ำลังหายไข้ใหม่ เสียงยังแหบๆ บ่ใค่ปิ๊กมาเตื้อนะ ก็ต้องขออภัยตวยเนาะ เอาละ ปี้น้องศรัทธาญาติโยมในยามค่ำคืนก็มาสดับรับฟังกั๋นได้เนาะ ในสถานีวิทยุตี้กล่าวไว้นะ เรื่องราวต่างๆ นั้นก็บางสถานีวิทยุก็กระจายเสียง บางสถานีวิทยุก็ไปตัดกับรายก๋านของเปิ้นนะ เปิ้นก็บ่ได้บรรจุลงไป ตรงนี้ก็บ่เป๋นหยังเนาะ ติดต๋ามลามตวยฟังในช่องตางอื่นได้ บ่ว่าจะเป๋นในมือถือของเฮาเนาะ มี URL อยู่ตี้บอกไป ก็ถามว่ามันคืออะหยังเนาะ ก็ถามเอาลูกๆ เอาก็แล้วกั๋น หลานๆ เนาะ ละอ่อนนี่มันจะฮู้ดี คนเฒ่าบ่ใค่ฮู้เรื่องละเนาะ เฮาก็ฟังอย่างเดียวก็แล้วกั๋น อี่แม่ อุ๊ย อี่อุ๊ยนะ อุ๊ยนะ ยองว่าอุ๊ยเนาะ อุ๊ย จิ้มนี่ จิ้มนี่นะ กดนี่ เต็กนี่ อันไหนเป๋นอันไหน ใส่แว่นต๋าก็บ่ใค่หันทีอะ โอ้ย กว่าจะได้ฟังก็ลำบาก เป๋นหยังเอา อันนั้นก็แล้วกั๋นนะ วิทยุธานินทร์นะ แน่นอนตี้สุด เปิดแล้วมันตึงดังอมตะ เสียงดีด้วยนะ ญาติโยมตังหลาย ฟังแล้วก็ม่วนงันสันเล้าเนาะ มีความสุขความเจริญกั๋นตวย วันนี้ก็รายก๋านสถานีวิทยุก็ล่วงเลยกั๋นเข้ามาเนาะ เป๋นระยะเวลาเหลือแหม 5 นาที เอาละ ญาติโยมตังหลายเฮ้ย ถ้าบ่ได้โทรเข้ามาก็บ่เป๋นหยังเนาะ อนุโมทนาละ ต้านตังหลายก็ขอหื้อได้นำเอาหลักธรรมกำสอนตี้ได้บรรยายในวันนี้ไปปรับใจ๊ในชีวิตของเฮาเนาะ ฟังม่วนๆ งันๆ แล้วก็เอาไปใจ๊ในชีวิตประจ๋ำวัน ก็จะนำพาหื้อครอบครัวสังคมและตั๋วเฮานั้นมีความสุขนะ หลีกเว้นจากความตุ๊กใจ๋ หลีกเว้นจากความบ่ม่วนงันสันเล้าได้นะ แล้วก็นะ ตี้สุดแล้วก็ขออำนวยอวยปอนเนาะ วันนี้อาตมาภาพขอนำเอารายก๋านปิ๊กปอกไปหื้อเกินนะ ตี้สุดนี้ก็ขออังคาสอาราธนาคุณของพระแก้วเจ้าตังสามประก๋าน มีคุณของพระพุทธเจ้า คุณของพระธรรมเจ้า คุณของพระสังฆเจ้า ครูบาอาจ๋ารย์เจ้าตังหลาย ได้โปรดมาปกปักฮักษาห่มเกล้าเหนือเศียรเกล้าของศรัทธาเจ้าข้า ตี้ได้สดับฮับฟังก๋านบรรยายธรรมในวันนี้ สิ่งตี้เป๋นพโยชนะตังหลายก็ขอหื้อพึงบังเกิดแด่ต้านตังหลาย หื้อได้มีความสุขความเจริญ ศัตรูหมู่มารจุ่งพ่ายแพ้ไป กลับกลายมาเป๋นมิตรแก้วสหายคำ ตลอดจ๋นเถิงจะเยียะกิจก๋านงานอันใดก็ขอหื้อสำเร็จสมมุ่งมาดปรารถนา และปรารถนาสิ่งใดอันเป๋นไปโดยชอบประกอบโดยธรรม ก็ขอหื้อพลันสำเร็จ พลันสำเร็จ และพลันสำเร็จ หื้อได้เถิงซึ่งความสุขสามประก๋าน มีนิพพานเป๋นตี้แล้ว เจริญด้วยอายุ วรรณะ สุขะ พละ ตี้สุดหื้อได้ดวงต๋าหันธรรมเถิงฝั่งมรรคผลนิพพานในอนาคตกาลอันใก้ อาตมาภาพนั้นวันนี้ได้นำเอารายก๋านมาปะกับศรัทธาญาติโยมมาจ้วงต๊ายรายก๋านแล้ว ก็ขอนำเอารายก๋านใต้ร่มพระรัตนตรัยปิ๊กปอกไปเหียก่อน ปะกับอาตมาภาพได้ทุกๆ วันปุ๊ดในยามเจ๊า เวลาตั้งแต่ 5 โมงเจ๊าเถิง 6 โมงเจ๊า ตี้สถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม 104.50 เมกะเฮิรตซ์ วัดฝายหิน และสถานีวิทยุ FM 90.75 เสียงป่าซาง ตลอดจ๋นเถิงเครือข่ายอื่นๆ ตี้เปิ้นกระจายไป บ่ว่าจะเป๋นคลื่นสีขาวเพื่อชาวประชา 91 เมกะเฮิรตซ์ สถานีวิทยุแห่งการเผยแผ่พระพุทธศาสนาตี้ยิ่งใหญ่นะ ก็ขออนุโมทนากับทุกท่านทุกคนไว้ ณ ตี้นี่ สำหรับเมื่อยามค่ำคืน 2 ทุ่มเกิ่งเถิง 4 ทุ่ม ปะกับอาตมาภาพในรายก๋านมองข่าวสารผ่านแสงธรรมแหมครั้งนึ่ง วันนี้ก็ขอปิ๊กปอกไปก่อนเนาะ แล้วก็หื้อศรัทธาญาติโยมได้อยู่ดีมีสุขกั๋นทุกท่านทุกคน ขอเจริญปอน